नव्यांध्र प्रदेश समीकरण आईटी प्राजेक्ट साधन कोसम अमेरिका पर्यटन को बैलदेर एपीसीएम चंद्रबाबू चंद्रबाबू बृंदों तेलवारुजामुन ढिल्ली फ्लाइट पर्यटन में भाग में पल सॉफ्टवेयर संस्थल प्रतिनिधुलतो कैलिफोर्निया सैन फ्रांसिस्को शिकागो न्यूयॉर्क न्यूजर्सी राष्ट्रालोनी 300 मंदी सीईओ भेटी अवुतारु अमरावतितो पाटु विविध जिल्लालो पेट्टुबडुलकु उन्न अवकाशालनु विवरिंची विविध संस्थलतो ओप्पंदालु कुदुर्चुकोनुन्नारु ऐपल टेस्ला सिस्को ओराकल वंटि दिग्गज संस्थलतोनु चर्चिस्तारु ई नेल 11 वरकु चंद्रबाबु बृंदं अमेरिकालो पर्यटिंची 12న స్వదేశం చేరుకుంటుంది। अमेरिका पर्यटन को वे मु ढिल्लीलो बिजी बिजी गड़पार बाबू पलूर केंद्र मंत्रुलु नीति आयोग वाइस चेयरमैन अरविंद पनगारिया तो समावेश कीलक अंशाल चर्चिंचारु राष्ट्र आर्थिक लोटुनु पूर्चेंदुकु इच्चे रेंडेळ्ल निधुलनु ओकेसारि विडुदल चेयालनि केंद्र मंत्री जैट्ली की विज्ञप्ति चेशारु। उपाधि हामी निधुलपै ग्रामीणाभिवृद्धि शाख मंत्री तोमर पर्याटक अभिवृद्धिपै मंत्री अनिल दवेतोनु चर्चिंचारु। नीति आयोग 3వ पालक मंडली समावेश निर्णय अमल को सन्नाहालु चेपट्टिनट्लु चेप्पारु मुख्यमंत्री। टीएसआरटीसी इवाळ कोत्तगा 310 बस्सुलनु अंदुबाटुलोकि तेनुंदि। इंदुलो मिनी बस्सुलु कूडा उन्नायि। प्रजल मुंगिट बस्सु सर्वीसुलनु इवाटि नुंचि नडपनुंदि आरटीसी। मुख्यमंत्री केसीआर प्रगति भवनलो इवाळ मध्याह्नं नूतन बस्सुलनु प्रारंभिस्तारु। कोत्तगा रोड्डेक्के वाटिलो मिनी पल्ले वेलुगु वज्र एसी मिनी नॉन एसी बस राजधानी सूपर लग्जरी बायो डीजल गरुड़ा प्लस सर्वीस इंटी इंटी चेर्चेला हैदराबाद नुंची वरंगल निजामाबाद नगर को वज्र बस तिपनुंदी आरटीसी। एपी की केंद्र कैबिनेट तीपी कबूर चेप्पिंदे। विजयवाड़ा विमानाश्रयानी अंतर्जातीय विमानाश्रयंगा तीर्चिदिद्दुतामनी प्रकटिंचिंदे। गणवरम विमानाश्रयानिकी अंतर्जातीय हौदा कल्पिंचिनंदुकु केंद्र प्रभुत्वानिकी एपी सरकार धन्यवादालु तेलिपिंदे। केंद्र कैबिनेट निर्णयंतो विजयवाड़ अंतर्जातीय विमानाश्रयाल क्लब्लो चेरिनंतु प्रधानी मोदी ट्वीट चेशारु। मिर्चि रैतुलकु गुड न्यूस मार्केट इंटर्वेंशन स्कीम द्वारा तेलुगु राष्ट्रालो मिर्चि कोनुगोलु चेयालनि केंद्रं निर्णयिंचिंदि। क्विंटा मिर्चिकि 5000 रूपायल मद्दतु धर अदनपु खर्चुल कोसं 1250 रूपायलु चेल्लिंचनुंदि। राष्ट्र प्रभुत्व एजेंसील द्वारा ई नेलाघर वरकु मिर्ची कोनुगोळ्लु जरुगुतायि। एजेंसीलु कोन्न मिर्चिकि नष्टं वाटिल्लिते केंद्र राष्ट्र चेरिसगं भरिस्तायि। केंद्र व्यवसाय शाख मंत्री राधामोहन सिंग तो मंत्री वेंकय्य नायुडु मिर्ची कष्टालपै चर्चिंचडंतो सानुकूल प्रकटन वेलुवडिंदि। वैसीपी अध्यक्षुडु जगन पै निप्पुलु चेरिगारु एपी नीतिपारुदल मंत्री देवेनेनी उमा। గుంటూరులో 2 రోజుల పాటు జగన్ చేసింది రైతు దీక్ష కాదు డ్రామా దీక్ష అని ఆరోపించారు। రైతులు మిర్చి అమ్ముకొని వెళ్తుంటే జగన్ డ్రామాలు చేశారని ఫైర్ అయ్యారు। దీక్షలో వైసీపీ నేతలు రైతుల గురించి కాకుండా జగన్ సీఎం అవుతారని పిఎం అవుతారని మాట్లాడారని మండిపడ్డారు। ఖమ్మం మిర్చి యార్డుపై దాడి ఘటనలో అరెస్ట్ అయిన వారికి న్యాయం సహాయం అందిస్తామన్నారు టీటీడీపీ వర్కింగ్ ప్రెసిడెంట్ రేవంత్ రెడ్డి। ఖమ్మంలో పర్యటించిన ఆయన జైల్లో ఉన్న రైతుల కుటుంబాలను పరామర్శించారు। రైతులు మిర్చి అమ్ముడు పోక నిరసనలు తెలిపితే వారిపై రౌడీలని ముద్రవేసి జైల్లో వేయడం అమానుషమన్నారు రేవంత్ రెడ్డి। దాడి చేసిన వారిలో 6 అధికార పార్టీకి చెందిన వారు ఉన్నారని మరి గుండాలను ఎందుకు పార్టీలో చేర్చుకున్నారని ప్రశ్నించారు। తెలంగాణ 10th ఫలితాల్లో అమ్మాయిలు సత్తా చాటారు। బాలికలు 85.37% ఉత్తీర్ణులైతే బాలుర ఉత్తీర్ణత శాతం 82.95% ఉంది। 97.35% ఉత్తీర్ణతతో జగిత్యాల జిల్లా మొదటి స్థానం కైవసం చేసుకుంటే 64.80% ఉత్తీర్ణతతో వనపర్తి జిల్లా చివరి స్థానంలో నిలిచింది। ఫలితాలను విడుదల చేసిన విద్యాశాఖ మంత్రి కడియం శ్రీహరి జూన్ 5వ తేదీ నుంచి అడ్వాన్స్డ్ సప్లిమెంటరీ పరీక్షలు జరుగుతాయన్నారు। నిరుద్యోగులకు మరో తీపి వార్త చెప్పింది తెలంగాణ ప్రభుత్వం। జీఎస్సీ రిక్రూట్మెంట్ పై స్పష్టత ఇచ్చింది। 15 రోజుల్లో నోటిఫికేషన్ విడుదల చేయనుంది। 8792 పోస్టుల భర్తీ ప్రక్రియను టీఎస్పీఎస్సీకి అప్పగించింది। పాత జిల్లాల ప్రకారమే రిక్రూట్మెంట్ ప్రక్రియ ఉంటుందన్నారు డిప్యూటీ సీఎం కడియం శ్రీహరి। చట్ట అవసరం లేదన్నారు। सुप्रींकर्ट हईकर्ट महिला प्रातिध्यम आकांक्षार केंद्र मंत्री बंडार दत्तात्रेय। हैदराबाद बशीरबाग
पीजी ला कॉलेज न्याय विज्ञान प्रदर्शन मुगि उत्सवा मंत्रो हाईकर्ट न्यायमूर्ति जस्टिस नवीन राव पागो देश में तोलीसारी ला एग्जिबिशन एर्पट्ट कॉलेज प्रिंसिपल गाली विनोद कुमार को कृतज्ञ दत्तात्रेय राजधानी अमरावती निर्माण चेतकाकने वैसीपी अड्डुकुंटुंदनी चंद्रबाबु असत्य प्रचारं चेस्तुन्नारनि आरोपिंचारु एमएलसी गोपाल रेड्डी लोकेश मात्लाडे तप्पुले सोशल मीडियालो वस्तुन्नायनि आयन पोस्टिंग्लपै निषेधं सरिकादन्नारु लोकेश की जगन सरिपोडन्न मंत्रि सोमरेड्डी व्याख्यलनु आक्षेपिंचारु गोपाल रेड्डी दिग्विजय सिंग चट्टपरमैन चर्यलु तीसुकोवालनि कोरुतू राष्ट्र मानव हक्कुल कमीशन को फिर्यादु चेशारु तेलंगाणा लायर्ल जेएसी नेतलु राष्ट्र प्रभुत्वं तेलंगाणा पोलीसुलपै अनुचित व्याख्यलु चेशारनि आरोपिस्तू फिर्यादु चेशारु उग्रवादं वैपु मुस्लिम युवत आकर्षितुलयेला पोलीसुलु नकिली वेबसैट्लनु नडुपुतुन्नारनि दिग्विजय निराधार आरोपणलु चेस्तुन्नारनि मानव हक्कुल कमीशन को विवरिंचारु न्यायवादुल जेएसी नेतलु दीनिपै स्पंदिंचिन हेचआरसी आगस्टु 2వ तेदीलोगा समग्र निवेदिक इव्वालनि सीपी महेंदर रेड्डिनि आदेशिंचिंदि మరోవైపు పోలీస్ ఉన్నతాధికారులు కూడా దిగ్విజయపై చర్యలు తీసుకోవాల్సిందేనని అభిప్రాయపడుతున్నారు పాకిస్తాన్ ముష్కర సైనికుల దుశ్చర్యకు బలైన అమర జవాన్ల ఆత్మలకు శాంతి చేకూరాలని కోరుతూ హైదరాబాద్ కేబీఆర్ పార్క్ వద్ద కొవ్వొత్తుల ప్రదర్శన జరిగింది బీజేపీ మహిళా మోర్చా ఆధ్వర్యంలో జరిగిన క్యాండిల్ ర్యాలీలో ఎమ్మెల్యే చింతల రామచంద్రారెడ్డి పాల్గొన్నారు వెన్నుపోటు కాదు దమ్ముంటే ఎదురుగా వచ్చి పోరాడాలంటూ पाक आर्मी की सवाल विसरारु बीजेपी महिला मोर्चा नायक दलालुलनु नम्मी मोसपोवद्दंटू अन्नदातलकु सूचिंचारु बेल्लंपल्ली एमएलए चिन्नय्य मंचिर्याल जिल्ला नेन्नेल मंडलं जोगापूर् ग्रामंलो वरिधान्यं कोनुगोलु केंद्रान्नि प्रारंभिंचिन एमएलए रैतुलकु गिट्टुबाटु धर कल्पिंचालनि कोरारु प्रभुत्वं एर्पाटु चेसिन कोनुगोलु केंद्रालनु उपयोगिंचुकोवालंटू पिलुपुनिच्चारु चिन्नय्य विजयनगर में समर कोचिंग क्यांप प्रारंभ जिला कलेक्टर विवेक यादव विजडी स्टेडियम प्रारंभ क्यांप तोली रोजे पेद्द संख्यलो विद्यार्थिनी विद्यार्थुलु वच्ची चेरारु टेनिस स्केटिंग क्रिकेट नेर्चुकुंटुन्नारु स्टूडेंट्स समर कोचिंग क्यांप पाल्गोनी विविध क्रीडल्नी नेर्चुकोवालनि पिलुपुनिच्चारु कलेक्टर विवेक यादव ब्रेक హైదరాబాద్ చెన్సల్గూడ జైల్ మెయిన్ రోడ్డుపై రెండు బైకులు ఢీకొన్నాయి ఎదురెదురుగా వస్తూ మితిమీరిన వేగంతో ఢీకోవడంతో పెట్రోల్ ట్యాంకులు పగిలి మంటలు చెలరేగాయి దీంతో వాహనాలు పూర్తిగా దగ్ధమయ్యాయి అగ్నిమాపక సిబ్బంది మంటలను అదుపులోకి తెచ్చారు ఈ ప్రమాదంలో ప్రాణ నష్టం జరగలేదని అధికారులు తెలిపారు నడి రోడ్డుపై ప్రమాదం జరగడంతో చెన్సల్గూడ జైలు నుంచి సైదాబాద్ వరకు రాత్రి భారీగా ట్రాఫిక్ జామ్ అయింది విజయవాడ ట్రెజరీ ఎంప్లాయీస్ కాలనీలోని ఓ ఇంట్లో జరిగిన అగ్ని ప్రమాదంలో ఇద్దరు చిన్నారులు సజీవ దహనమయ్యారు తల్లిదండ్రులు ఇంట్లో లేని సమయంలో మంటలు చెలరేగడంతో 6 ఏళ్ళు 2 ఏళ్ల బాలుడు మరణించారు బెంగాల్ నుంచి బతుకుతెరువు కోసం విజయవాడ వచ్చిన ఓ జంటకు 3 పిల్లలు వారిలో లోకేష్ రాజేష్ చనిపోవడంతో తల్లిదండ్రులు గుండె లవిసేలా రోదించారు ఘటనాస్థలాన్ని పరిశీలించిన సబ్ కలెక్టర్ బాధిత కుటుంబానికి ప్రభుత్వ సహాయం అందిస్తామని హామీ ఇచ్చారు కాపర్ వైర్ చోరీ చేస్తున్న ముగ్గురు దొంగల్ని అరెస్ట్ చేశారు పెదపల్లి జిల్లా రామగుండం పోలీసులు నిందితుల నుంచి 13 లక్షల విలువ చేసే కాపర్ వైర్ రికవరీ చేశారు ఈ గ్యాంగ్కు చెందిన మరో 6 గురు పరారీలో ఉన్నారు వారి కోసం గాలింపు ముమ్మరం చేశారు మల్యాలపల్లి సబ్స్టేషన్లో కాంట్రాక్టర్ శ్రీనివాస్కు చెందిన 19 డ్రమ్ముల కాపర్ వైర్ను చోరీ చేసిన దొంగలు కరీంనగర్లో అమ్మేందుకు యత్నిస్తుండగా పట్టుబడ్డారని డీసీపీ విజేందర్ రెడ్డి తెలిపారు
అమ్మకాలకు ప్రభుత్వ అనుమతి లేని 70 లక్షల రూపాయలు విలువ చేసే విత్తనాలను సీజ్ చేశారు గుంటూరు జిల్లా విజిలెన్స్ అధికారులు గుంటూరు ఆటో నగర్లోని నిర్మల సీడ్స్ ప్రైవేట్ లిమిటెడ్ పేరుతో పెద్ద ఎత్తున అనుమతులు లేని విత్తనాలు బయో ప్రొడక్ట్స్ ను నిల్వ ఉంచారని సమాచారం అందుకున్న విజిలెన్స్ అగ్రికల్చర్ అధికారులు ఏకకాలంలో దాడులు చేశారు మిరప కంది బెండ చిక్కుడు సీడ్ బ్యాగ్స్ ను పరిశీలించి వాటికి ఎలాంటి అనుమతులు లేవని గుర్తించారు మహారాష్ట్రకు చెందిన నిర్మల కంపెనీ గుంటూరులో నిల్వ చేసినట్టు తేలడంతో విత్తనాలు ఎరువుల శాంపిల్స్ ను ల్యాబ్ కు పంపించారు బుల్లితెర నటుడు ప్రదీప్ ఆత్మహత్యపై మిస్టరీ ఇంకా వీడలేదు సోదరుడు అని చెబుతున్న శ్రవంతో భార్య పావని సన్నిహితంగా ఉన్న ఫోటోలను ప్రొఫైల్ పిక్గా పెట్టడంపై జరిగిన గొడవతో ఆత్మహత్యకు పాల్పడ్డాడా లేకపోతే హత్యకు గురయ్యాడా ఇంటికి ప్రదీప్ సుసైడ్ నోట్ రాశాడా రాస్తే ఎవరైనా మాయం చేశారా సుసైడ్ నోట్ కూడా రాయకుండానే ఆత్మహత్య చేసుకున్నాడా పావనికి శ్రవణ సోదరుడేనా స్నేహితుడా ఇలా ఎన్నో అనుమానాలున్నాయి ఈ కేసులో పావని వాంగ్మూలం రికార్డు చేసిన పోలీసులు కేసు దర్యాప్తును మరింత ముమ్మరం చేశారు ఉస్మానియాలో మృతదేహానికి పోస్టుమార్టం చేసిన డాక్టర్లు నివేదిక ఇస్తే కానీ ఈ కేసులో చిక్కుముడులు వీడే అవకాశం లేదు రాష్ట్రపతి రేసులో మరో పేరు ప్రచారంలోకి వచ్చింది ఎన్డీఏ అభ్యర్థిగా జార్ఖండ్ గవర్నర్ గిరిజన నేత ద్రౌపది ముర్ము పేరు వినిపిస్తోంది జార్ఖండ్ తొలి మహిళా గవర్నర్గా ద్రౌపది ముర్ము 2017 మే 18న బాధ్యతలు చేపట్టారు ఒడిశా నుంచి బీజేపీ ఎమ్మెల్యేగా ఆమె రెండుసార్లు ఎన్నికయ్యారు ఒడిశాలో బిజు జనతాదళ్ బీజేపీ కూటమి ప్రభుత్వం ఏర్పాటు చేసినప్పుడు నవీన్ పట్నాయక్ కేబినెట్లో ఆమె మంత్రిగా పనిచేశారు భారత రాష్ట్రపతిగా ఇంతవరకు గిరిజన నేత ఎవరూ పగ్గాలు చేపట్టలేదు దీంతో ద్రౌపది ముర్ము పేరు పరిశీలనలో ఉండడం ప్రాధాన్యం సంతరించుకుంది రాష్ట్రపతి రేసులో ప్రతిపక్షాల ఉమ్మడి అభ్యర్థిని ఖరారు చేసేందుకు కాంగ్రెస్ కసరత్తు ప్రారంభించింది కాంగ్రెసేతర రాజకీయ పార్టీల నేతలతో సోనియా గాంధీ ఫోన్లో మాట్లాడుతున్నారు ఇప్పటికే ఆమె సమాజ్వాదీ ఆర్జేడీ ఎన్సీపీ టీఎంసీ అధినేతలైన ములాయంలాల్ లాలు శరద్ పవార్ మమతా బెనర్జీలతో చర్చించారు ప్రతిపక్షాల మధ్య ఏకాభిప్రాయం తీసుకొచ్చేందుకు సోనియాతో పాటు రాహుల్ తీవ్రంగా యత్నిస్తున్నారు ప్రణబ్ పదవీకాలం ముగియనడంతో ప్రతిపక్షాల తరపు అభ్యర్థి ఎవరనే దానిపై సర్వత్రా ఆసక్తి నెలకొంది ప్రాంతీయ నాయకత్వాన్ని సమూలంగా తుడిచిపెట్టేందుకే కేంద్ర ప్రభుత్వం నీతి ఆయోగ్ ప్రతిపాదనల అమలుకు యత్నిస్తోందన్నారు ఆర్జేడీ చీఫ్ లాలూ ప్రసాద్ యాదవ్ నీతి ఆయోగ్ ప్రతిపాదనల వల్ల కేవలం ఉన్నత వర్గాలకే ప్రయోజనం కలుగుతుందన్నారు లాలూ లోక్సభకు రాష్ట్రాల శాసనసభలకు ఒకేసారి ఎన్నికలు నిర్వహించాలని నీతి ఆయోగ్ ప్రతిపాదిస్తోందని ఈ ఆలోచన ప్రాంతీయ నాయకత్వాన్ని పూర్తిగా ధ్వంసం చేయడానికేనంటూ దుయ్యబట్టారు మధ్యతరగతి దిగువ తరగతి వారి గురించి ఎందుకు ఆలోచించడం లేదని లాలూ ప్రశ్నించారు ప్రధాని మోదీ అధ్యక్షతన కేంద్ర కేబినెట్ కీలక నిర్ణయాలు తీసుకుంది ఏడో వేతన సంఘం సిఫార్సుల్లో సవరణలను మంత్రివర్గం ఆమోదించింది భర్పూర్ గౌహతి భోపాల్లోని అశోక హోటళ్ల నుంచి కేంద్రం ఐటీడీసీ వైదొలగడానికి కేంద్ర కేబినెట్ ఆమోదం తెలిపింది ఈ హోటళ్లలో వాటాల బాధ్యత ఇకపై రాష్ట్ర ప్రభుత్వాలదేనన్నారు మంత్రి అరుణ్ జైట్లీ ఆప్లో సంక్షోభానికి తెరపడింది కుమార్ విశ్వాస్ పెట్టిన డిమాండ్లకు తలొగ్గి అమానుతుల్లా ఖాన్ ను పార్టీ నుంచి సస్పెండ్ చేశారు కేజ్రీవాల్ జీఎంసీ ఎన్నికల్లో ఓటమి తర్వాత కేజ్రీవాల్ ను పద్ధతి మార్చుకోవాలని సూచించిన కుమార్ విశ్వాస్ ను బీజేపీ ఏజెంట్ అంటూ మండిపడ్డారు అమానుతుల్లా ఖాన్ దీంతో దుమారం చెలరేగింది పార్టీ పటిష్టతకు కుమార్ సూచించిన మూడు ప్రధాన డిమాండ్లను అంగీకరించడమే కాకుండా అమానుతుల్లా ఖాన్ ను సస్పెండ్ చేయడంతో తాత్కాలికంగా సంక్షోభానికి తెరపడినట్లయింది పన్నుల ఎగవేత కేసులో తమిళనాడు విద్యాశాఖ మంత్రి సి విజయభాస్కర్ భార్యకు ఆదాయం పన్ను శాఖ నోటీసులు పంపింది విచారణకు హాజరు కావాలని ఐటీ ఆదేశించింది గత నెలలో ఐటీ అధికారులు మంత్రి విజయభాస్కర్ గ్రీన్వేస్ నివాసంలోను పుదుచ్చేరి తిరుచ్చిలోని సుమారు 30 చోట్ల దాడులు నిర్వహించారు తాజాగా ఐటీ శాఖ సమన్లు జారీ చేయడంతో విజయభాస్కర్ భార్య విచారణకు హాజరయ్యే అవకాశాలున్నాయి మహారాష్ట్ర గచ్చిరోలిలోని భమ్రాగఢ్ లో మావోయిస్టులు అమర్చిన మందుపాత్ర పేలింది ఈ ఘటనలో 12 మంది భద్రతా సిబ్బందికి తీవ్ర గాయాలయ్యాయి క్షతగాత్రులను స్థానిక ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు మావోయిస్టుల కోసం కూంబింగ్ నిర్వహిస్తుండగా పేలుడు సంభవించింది దీంతో భద్రతా దళాలు అలర్ట్ అయ్యాయి
पंजाब पठानकोट अमानित अनुमानित व्यक्तुल संचारं कलकलं रेपिंदि। కార్లో వచ్చిన ముగ్గురు గుర్తు తెలియని వ్యక్తులు బెర్హంపూర్ చెక్ పోస్ట్ వద్ద ఆగకుండా వెళ్లిపోయారు। దీంతో పోలీసులు వారిని వెంబడించారు। అయితే కొంత దూరం వెళ్ళాక మఖన్పూర్ గ్రామంలో కార్ను వదిలేసి పారిపోయారు అనుమానితులు। దీంతో గాలింపు ముమ్మరం చేశాయి భద్రతా దళాలు। అనుమానితుల్ని గుర్తు చేయించేందుకు రాష్ట్రవ్యాప్తంగా పోలీసులు హైలైట్ ప్రకటించారు। జమ్మూ కాశ్మీర్ లోని కుల్గామ్ లో క్యాష్ డెలివరీ వ్యాన్ నుంచి నగదు దోచుకున్న ఉగ్రవాదుల్లో ఒకరి ఫోటోను పోలీసులు విడుదల చేశారు। నగదు దోచుకునే క్రమంలో ఉగ్రవాదులు ఐదుగురు పోలీసులు ఇద్దరు బ్యాంక్ అధికారులను కాల్చి చంపి ఐదు రైఫిళ్లు ఎత్తుకుపోయారు। దాడిలో ఆరుగురు ఉగ్రవాదులు పాల్గొన్నట్టు పోలీసులు గుర్తించారు। వీళ్ళలో ఒకరి ఫోటోను విడుదల చేశారు। ఈ ఉగ్రవాది ఆచూకీ తెలిపిన వారికి 5 లక్షల రూపాయల రివార్డ్ ప్రకటించారు। కేంద్ర ప్రభుత్వం తమ డిమాండ్లు అంగీకరిస్తే జమ్మూ కాశ్మీర్లో ఆందోళనలు ఉండవన్నారు హురియత్ నేతలు। మిర్వైజ్ ఉమర్ ఫరూక్ సారథ్యంలో వివిధ వేర్పాటువాద గ్రూపులకు చెందిన నేతలు జమ్మూలో సమావేశమై పలు అంశాలపై చర్చించారు। ప్రజలు చట్టబద్ధమైన హక్కుల కోసం జరుపుతున్న పోరాటాన్ని తుపాకీతో అణచివేయాలని చూడకుండా అర్థవంతమైన చర్యలు తక్షణం ప్రారంభించాలని కేంద్ర రాష్ట్ర ప్రభుత్వాలను కోరారు। ఈ చర్చల్లో భారత్ పాకిస్తాన్ కాశ్మీర్ ప్రజలను భాగస్వాములు చేసినప్పుడు సమస్యకు శాశ్వత పరిష్కారం లభిస్తుందన్నారు। పాక్ ఐఎస్ఐ ఏజెంట్గా పనిచేస్తున్న ఒక వ్యక్తిని యూపీ యాంటీ టెర్రరిజం స్క్వాడ్ ఫైజాబాద్ లో అరెస్ట్ చేసింది। అయితే పట్టుబడిన అఫ్తాబ్ అలీ ఐఎస్ఐస్ నుంచి శిక్షణ పొందినట్టు పోలీసులు గుర్తించారు। పాకిస్తాన్ హై కమిషన్ లోని అధికారులతో ఎప్పటికప్పుడు అతను సంప్రదింపులు జరుపుతూ వచ్చాడని ఏటీఎస్ తెలిపింది। యూపీ ఏటీఎస్ మిలిటరీ ఇంటెలిజెన్స్ యూపీ ఇంటెలిజెన్స్ సంయుక్తంగా జరిపిన గాలింపు చర్యలో అఫ్తాబ్ పట్టుబడినట్లు ఏటీఎస్ ఐజీ అసీం అరుణ్ తెలిపారు। దేశ ప్రజలే తనకు శక్తి అన్నారు ప్రధానమంత్రి మోదీ। హరిద్వార్లో పతాంజలి ఆయుర్వేద రీసెర్చ్ సెంటర్ను ప్రారంభించిన ప్రధాని దేశం ఆరోగ్యంగా ఉండాలంటే అపరిశుభ్రతకు దూరంగా ఉండాలన్నారు। ప్రతి ఒక్కరూ ఆ దిశగా ఆలోచించాలన్నారు। ప్రజలు తనపై ఉంచిన భరోసానే తనను ముందుకు నడిపిస్తుందన్నారు మోదీ। శీతాకాలంలో 6 నెలల విరామం తర్వాత కేదార్నాథ్ యాత్ర పునఃప్రారంభమైంది। ప్రధాని నరేంద్ర మోదీ కేదారేశ్వర ఆలయం తలుపులు తెరిచి తొలి పూజ చేశారు। పరమేశ్వరుడికి రుద్రాభిషేకం చేశారు। దీంతో 28 ఏళ్ల తర్వాత కేదార్నాథ్లో రుద్రాభిషేకం జరిపిన తొలి ప్రధానిగా నిలిచారు మోదీ। చివరిసారిగా ఇక్కడ వీపీ సింగ్ కేదారేశ్వరుడికి రుద్రాభిషేకం చేశారు। పూజలు అభిషేకాలు ముగిశాక ప్రధాని మోదీని సత్కరించారు ఆలయ నిర్వాహకులు। అమెరికా వాషింగ్టన్లో చిన్న విమానం కూలిపోయింది। ముకిలెయోలోని నైరుతి ప్రాంతంలో అత్యంత రద్దీగా ఉండే రహదారిపై విమానం కూలే దృశ్యాలు ఓ కారు కెమెరాకు చిక్కాయి। ఫైన్ఫీల్డ్ ఎయిర్పోర్ట్ నుంచి టేకాఫ్ తీసుకున్న కాసేపటికే ఇంజిన్లో సాంకేతిక సమస్య తలెత్తింది। విమానం కూలే సమయంలో హై వోల్టేజ్ తీగలను తాకడంతో పెద్ద ఎత్తున మంటలు చెలరేగాయి। పైలట్తో పాటు మరో వ్యక్తి గాయాలు లేకుండా సురక్షితంగా బయటపడ్డారు।